บักพริกซื้อเพิ่นกินมันบ่สนิทใจเด้อค่ะ เพิ่นอาบนั่นอาบนี่ให้เฮากินหลายๆ ปลูกกินเองดีกว่าเด้อค่ะ มามื้อนี้สิพามาปลูกนะคะ ใส่บักพริกสดๆ นี่ล่ะค่ะ กำตำใส่ครกโป๊กๆๆ พอหน่วยมันแตกเนี่ยค่ะ เอาฝังลง ยายลงไปตามแปลงผัก กระถางต้นไม้เฮาได้เลย 4-5 มื้อมันก็งอกแล้วค่ะ นี่บ่ดน 4-5 มื้อ 3-4 มื้อได้ซ้ำนะคะ เลี้ยงไปให้เพิ่นได้ใบจริงแล้ว เฮาก็จิ้มออกมา มาปลูกอะค่ะ สูตรดินที่ใส่ปลูกก็เป็นสูตรดินที่ปลูกงามเบิดสวนนั่นล่ะค่ะ ก็มีแกบ มีปุ๋ยคอก มีหน้าดินนะคะ เอากรอกใส่ถุงเนาะ แล้วก็หดน้ำให้ชุ่ม แล้วก็เอาเบี้ยพริกที่เฮาจิ้มๆ มานะคะ เอามายายลงนะคะ เลี้ยงไปจักเดือนกว่า พอเพิ่นงาม เพิ่นเป็นต้นใหญ่แล้ว เฮาสิใส่ถุงดำขยาย หรือว่าเฮาสิไปปลูกนำซานเฮือนซานซาน นำข้างฮั้วข้างสวนเฮา ปลูกลงไปค่ะ คราวเดียวได้กินหน่วย เห็นบ่ค่ะ ดกแบบจั่งซี้ล่ะ